มา นะ ปุเนวัง ปะฏิกะริสสะมะ มะยัง ภันเต สัพพะพุทธะกัมมัฏฐานัง ยะจามา เต ทะโน ภันเต ปีติ อุปะสะปีติ สะมาธิจะ ญาณะ อภิญญาณัง ทิฏฐิกังขา วิปัสสะนาญาณัง อริยะมัคคะผะละนิพพานัง ยะจามา เต ทะโน ภันเต สาธุ สาธุ โอกาสะ ภันเต ภะคะวา ข้าแต่พระปัญจรัตนผ่านแผ้ว พระแก้วเจ้าตังห้าประก๋าน หมายมีองค์พระสัตถาสัพพัญญูเป๋นเก๊าเป๋นประธาน ต๋นอนนท์ทรงอนันตาธิคุณญาณหาประมาณบ่ได้ ผู้ข้าตังหลายก็นบน้อมไหว้ปู๋จา วันนี้ก็เป๋นวันเสาร์ตี้ 4 เดือนมีนาคม พุทธศักราช 2566 ข้าพเจ้าตังหลายเกิดประสาทศรัทธา ปากั๋นมายอมือ 10 นิ้วนบน้อมไหว้ลวดขอปู๋จา หื้อองค์พระสัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ป้อแม่และครูบาอาจ๋ารย์ จุ่งมาสัมพิทักษ์ฮักษา ปกปักฮักษา คุ้มครองฮักษา หื้อข้าพเจ้าอยู่เย็นเป๋นสุข อายุมั่นขวัญยืนไปไจ้ๆ ข้าพเจ้ายอมือ 10 นิ้ว นบน้อมไหว้และลวดขอปู๋จา เอาแตนข้าวตอกดอกไม้ เป๋นพุทธปู๋จา ธรรมปู๋จา ปฐมวิภาคเบื้องต้น หนทีปู๋จายังพระสรีสัพพัญญูพุทธเจ้าต๋นประเสริฐต๋นล้ำเลิศยิ่งกว่าเทวุลและเทวดาตังหลาย ทุติยโกฏฐากถ้วนสอง ขอถวายปู๋จายังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นประทีปแก้วส่องหนตาง ตติยวานพูนสามงามบ่เศร้า ขอถวายปู๋จายังอริยสังฆเจ้า มีพระมหาอัญญาโกณฑัญญะเป๋นเก๊า ตราบต่อเต้าเถิงสมุติสังคติสังฆเจ้า เป๋นปริโยสารจตุทวาร ขันธ์ปุ้นถ้วนสี่งามล้นตี้ ขอปู๋จายังพระกรรมฐานและวิปัสสนาธรรมกรรมฐานดวงผาเสริฐ อันผู้ข้าตังหลายจักบำเพ็งภาวนาปัญจมาลาถ้วนห้า ขอถวายปู๋จายังครูบาอาจ๋ารย์ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูอาจาริยะ อาจาริยังเจ้าตังสอน ผู้ได้สั่งสอนยังสมถกรรมฐาน และวิปัสสนาธรรมกรรมฐานแก่ผู้ข้าตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อัจจโยมังภันเต จักขมา ยะถาภาเล ยะถามูลเห ยะถากุสะเล เย มะยัง พุทธาธิรัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อุปาทายะ ปะฏิกะมันตุ อายะติง สังวโรยามะ อายะติง สังวริสสามิ ปุเนวัง กะริสสามะ สัพพัง โทสัง ขะมันตุ โน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ นะมามิติรัตนะตะยัง สิทธิกิจจัง สิทธิกัมมัง สิทธิลาภัง ภะวันตุเม สิโรเม พุทธะเทวัญจะ นะราเต ภุมะเทวะตา อิสโร ทักขิณา พะหุง วะมะหะเท วิสุกัมมะ สิทธิกิจจัง สิทธิกาเล ตถาคตัง สิทธิเตเจนะ อาจาริเยนะ มามิหัง วินทิเต อริยปะทะ อันตรายา วินาสสันตุ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน ติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ่าแป๊ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางไพร่เปรตทุกทวีป ภพตี้พรากไปนี้ นางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้าง แตกตี้ฟองละนองละนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นไท้สตัน พระพุทธังเอย จุ่งมาผายโผดอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จ๊างฮ้ายคายขะจังงา ซับดินพ้นน้ำนาทีลงพัดพาย พอจ๊างพายหักตบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใค่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา หัสสะหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ตี้ข้า กาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง โอม เห เห ทิฏฐปะทะกะติตะติ เห เห วะ เว วะ วิ รุ ยะ กะ รุ กะ ยะ ทิ รุ วิ ทิ รุ วิ วะ เต วะ เต โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ ทุ พะ ทุ พะ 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 โอม เห เห เต วะ เต นิ รุ ตะ พา รุ ปิ สา ตะ รุ นิ วา จะ โร เท ภะ กะ ภะ กา มุ เห เห อวะ นะ นา เห มะ กุมภา โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาจเย มหาลาภัง อายุ วัณณัง สุขัง พลัง ภวันตุ เต สิโร เม พุทธา เต วัญจานารา เต ปิยัง มะมะ โอม พุทโธ โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา โอม ธัมโม โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา โอม สังโฆ โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา สิทธิพุทธัง กิจจัง มะมะ ผู้คนไหลมา นะจาริติ สิทธิธัมมัง กิจจัง มะมะ เข้าของไหลมา นะจาริติ สิทธิสังฆัง กิจจัง มะมะ เงินทองไหลมา นะจาริติ สะทา โสตถี ภะวันตุ เต เอาละ ต่อไปก็แผ่ผายยายบุญเนอะ ก่อนตี้จะจบรายก๋านก็ดี จะได้นำปาญาติโยมท่องคาถาเหียก่อน เมื่อจบรายก๋านเฮาก็จะล่ำลากั๋นไปเลย อธิษฐานไว้ทุกวันเนาะ สวดมนต์แล้ว ก่อนจะหลับจะนอนก็ตั้งจิตอันเป๋นสมาธิว่า ก่อนจักนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโม เตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครันใครไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิยาย แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกาลี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคะลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย วันเดือนปี๋ผ่านไปน่าใจ๋หาย สัตว์ทั้งหลายต๋ายไปดั่งใบไม้ร่วง มวลญาติมิตรเงินทองของทั้งปวง น่าเป๋นห่วงจากกั๋นบ่ปิ๊กมา อันคนเฮาเกิดมาอยู่กู้กับโลก เรื่องตุ๊กข์โศกโรคภัยต๋ายลงฝัง ชีวิตดับลับลาเพราะก๋ายพัง ควรปลูกฝังดีไว้ในโลกา มัจจุราชนายเฮาเอาไปแน่ ต่างก็แต่เร็วช้าอย่าสงสัย คืนและวันพลันดับล่วงลับไป เฮาก็ใก้มรณามาตึงวัน วันและคืนเสี้ยงไปดั่งไฟเผา ก๋ายของเฮาเปลี่ยนไปบ่คืนหลัง มีขันธ์ห้าแล้วอย่าหลงจงระวัง เมื่อกายพังคงไปได้แต่บาปบุญ มีอะไรก็ไม่มีเท่ามีธรรม มีค่าล้ำดีเลิศประเสริฐศรี มีอะไรเท่าไหร่ในโลกนี้ ก็ไม่มีเหมือนมีธรรมประจำใจ ญาติโยมท่านสาธุชนคนฟังทุกท่านอยู่ตางบ้าน ลำดับจากต่อนี้ไปเป๋นรายก๋านเสียงธรรม ก่อนหลับต๋า นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมผู้อยู่ตางบ้านฟังกั๋นไปเนาะ วันนี้เป๋นวันเสาร์ โสรีวาโร โพชฌังคะ 7 โพชฌังโค สาธิสังขาโต ธัมมานังวิจโย ตถา วิริยัมปีติปัสสธิ โพชฌังคาจะ ตถาปเร สมาธุเปกขา โพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สัมมทักขาตา ภาวิตา พหุลีกตา สังวัตตันติ อภิญญายา นิพพานายะจะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตเตสยิ เตจะตัง อภินันทิตวา โรคามุญจิงสุ ตังขะเณ เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เอกทา ธัมมราชาภิ เกรัญเยนะ ภิปีริโต จุนทัตเถเรนะ ทัญเยวะ พนาเปตวานะ สาทลัง สมโมทิตวาจะ อาพาธา ตัมหาวุฒาสีทานะโส เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา ปะหินาเตจะ อาพาธา ติณณานัมปิ มเหสีนัง มะกาหะตะ กิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพทา เนี่ย เอาละ ญาติโยมสาธุชน อู้เอิ้นเจริญปอนหื้อญาติโยมได้ฟังเนาะ เป๋นอาหารใจ๋ทุกคน ได้ยินได้ฟังแล้วก็นำไปพิจารณาปรับใจ๊ หื้อเฮาเกิดเป๋นพลังใจ๋ ตี้จะขยับขับเคลื่อนเฮามา เพราะฉะนั้น พยายามสร้างบุญ สร้างกั๋นอยู่แล้ว สร้างบุญแล้วก็เพิ่มบารมีกับตั๋วเฮาตวย บารมีคืออะหยัง ผู้มีบารมีย่อมมีคนตี้เคารพรัก เกรงใจ๋ของบุคคลอื่น ลูกน้องจะฟัง เจ้านายจะเจื้อ คนในครอบครัวจะเคารพรัก บ่ข้ามกั๋น คนบ่าเก่าเปิ้นว่าข้ามแข้งก็เป๋นหมา ข้ามขาก็เป๋นแมว ข้ามแอวก็เป๋นวอก ข้ามหัวข้ามเก๊าก็เป๋นสัมภเวสี เพราะฉะนั้นเปื้อนฝูงจะหื้อเกียรติ เพิ่มบารมีเพิ่มห้าข้อก็คือ นึ่ง ปัญญาและความสามารถ เฮาเป๋นคนฮู้จริงในหน้าตี้ มีความรับผิดชอบทำงานในหน้าตี้ ทำงานมีประสิทธิภาพ ก็บังเกิดเป๋นประสิทธิผล มีความฮู้รอบตั๋วตี้ดี สอง เป๋นผู้มีความเมตต๋า มีความเข้าใจ๋คนอื่น ฮับฟัง และก็บ่ฮับต่อ บ่ใจ้ว่า เออ มานี่ก่อนลอ เดี๋ยวจะอู้หยังหื้อฟังเน่อ อู้นี่หายนี่นะ อู้นะ อู้นี่ย่ำไว้นี่เน่อล่ะ เออ ไปจ๋นได้ มันตึงบ่แล็บแท็บแถ บ่แหลมแต๋มแต๊ไปเลยญาติโยม เนี่ย ความเข้าใจ๋คนอื่น ปะกรุณารับฟัง อย่ารับต่อนะ อย่าส่งต่อ เฮาบ่ใจ้เป๋นนักฟุตบอลหรอก นักฟุตบอลเปิ้นต้องส่งลูกต่อหรอก เฮาบ่ใจ้นักยื่นไม้ วิ่ง 4 คูณ 100 4 คูณ 400 4 คูณ 500 ญาติโยมเหย จ้วยเหลือเสียสละ ฮู้จักเก็บ ฮู้จักหื้ออภัย บ่ผูกใจ๋เจ็บแค้นกับคนผู้ใดใผผู้นึ่ง สาม เป๋นผู้มีวาจาสิทธิ์ คือฮักษาสัจจะสุภาพ อู้นี่หายนี่เน่อ ก็หายนี่แต๊ๆ จะไปเอาไปต่อ บ่มี บ่ต้องไปแป๋งใส่ บ่ใหญ่ บ่ต้องไปแป๋งเอา โอ้ วันนี้กูไปตานวัดหั้นวัดนี้ โอ้ บ่เป๋นเรื่องอีกเฮ้ย ลู่กิ๋นยังยักเนี่ย ลู่กั๋นยังเผ็ดเนี่ย โอ้ ไปเอามาอู้เนี่ย หือ เข้าห้องน้ำโป๊ดโธ่เหม็นเนี่ย บางคนก็ถ่ายไว้หั้นจะมะอีกเฮ้ย กูนี่ก้ายง่าวคนหมู่เนี่ย อย่าไปจะอั้นจี้ เออ บ่เป๋นเรื่องละโยมเหย เนี่ย วาจาไม่ศักดิ์สิทธิ์ บ่ต้องไปเอาส่วนบ่ดีมา เฮาไปทำบุญ อย่า เฮาจะไปเอาของเน่าหรอก เฮาจะไปซื้อฮ้าเนี่ย ญาติโยมเหย เฮาจะไปซื้อฮ้า ไปซื้อกะปิ ไปซื้อป๋าส้ม เหียเมื่อใดเล่า เฮาไปทำบุญ เฮาต้องก๋านของดีหรอก แต่งเนื้อแต่งตั๋ว ดอกไม้ เฮายังเอาของดีอะ ปัจจัยเฮาก็ยังเอาตี้มันเป๋นของใหม่ไปงามๆ อยู่หรอก ใค่ได้ใบใหม่จะเอาไปทำบุญแหละ เฮายังต้องก๋านของดีน่ะ แต่งหน้าแต่งต๋า แต่งเนื้อแต่งตั๋วหรอก แต่งจิตแต่งใจ๋ตวยกั๋น ญาติโยมไปกิ๋นไปตานน่ะ วัดเหนือวัดใต้ วันนี้กูไปงานทำบุญก็วัดขัวมุงสารภีนะ วันพูกเปิ้นจะเผานะ โอ้โธ่ ลู่กั๋นยังเพศเนี่ย วันนี้กูไปตานพวกวัดครูบาขาวปี๋ กูว่าเปิ้นทำบุญวันนี้ว่ากูมาผิดวัน กูฮู้อี้กูบ่มาแล้วแหะ มันเป๋นบ่ดีแล้วเนี่ย กำปากบ่ดีเนี่ย เสียเพราะกำอู้เนี่ย ญาติโยม จะไปตานวัดบ้านปาง ไปกูนึกว่าเปิ้นทำบุญตะวา กูมาวันนี้ เออ ไปซื้อมดส้มไปได้ซากเลือด กูฮู้อี้กูซื้อไปเหียก่อนก็ดีเนี่ย มันเถิงกูตังนั้นน่ะ ญาติโยม จะไปเอาตั๋วกูออกมา ก็เอาตั๋วกูไว้ตังในปู๊นนะ อย่าเอาออกมา นี่ก็ถือว่าวาจาสิทธิ์สัจจะสุภาพ บ่พูดเพ้อเจ้อเหลวไหลไร้สาระน่ะ มีศิลปะในก๋านสื่อสาร กูว่าเปิ้นไปทำบุญตี้หั้นตี้นี่ อันถ้าอี่แม่ก็ฟังรายก๋านต้านมหาในหรอก ใผฮู้นะมันหุมโทรเข้ามา บ่เป๋นเรื่องเป๋นราวอะ เวลาเปิ้นอู้ก็โทรเข้ามา บ่ใจ้ฮู้จังหวะจะคน มันฮู้เรื่องฮู้ราวโทรเข้ามา น่าเบื่อแต๊หมู่นี้นะ เอี่ย เปิ้นก็โทรศัพท์เปิ้นมาบอกตั๋วเองหรอก มันเถิงใผฮะ บ้านอยู่ตังใดน่ะ ย่ามันหยังน่ะ เอี่ย ป้าบ่านังย่าเจ้า อู้ โทรบ่เป๋นเรื่อง อู้ มันหยังฮู้ อันนั้นอันนี้กั๋นอยู่เรื่อย เปิ้นอู้เรื่องหยังบ่ฮู้ ให้ดีก็กิ๋นข้าว ให้ดีก็หยังอั้นอี้อะ มันเถิงเปิ้น มันเถิงมารายงานเนาะญาติโยม อย่างวันเนี้ยอาตมาภาพก็ได้ฮับแจ้งข่าวจากปี้น้องศรัทธาบ้านเฮาเนี่ย มันมีต้านมหาตั๋วนึ่งกับ อันคนละอ่อนบ้านมา มันบ่ค่อยเต๋มเต้าใดอะ 75 95 เนี่ยเนาะ เปิ้นใค่จะอู้กั๋นตะวาเมื่อแลงเนาะ บ่าย 3 บ่าย 4 ตะวาเมื่อแลงนะ นี่วันพูกนี้เปิ้นเป๋นไทยนะ เปิ้นเป๋นคนขอนแก่น มาอยู่ละปูนเฮาเนี่ย ได้ 2-3 พรรษาละ ถ้าจะบอกกั๋นนะ บ่าน้องนั้นก็มันไปใช้ไปกึ๊บมาหน้อยเนาะ ไปได้สตางค์ไปเยียะก๋านตังนอก แล้วก็มาพักหัว ใค่หัวแรดๆ เสียตี 1 ไปตี 1 ตี 2 ไปตี๋ระฆังบ้านบ่อหินตะคืนน่ะ เดือดร้อนกั๋น 4 5 6 โมงป๋าย อาตมาได้ฮับโทรศัพท์จากป้อหลวงบ้านว่า ไหว้สาครับต้านมหา เยียะใดป้อหลวงนี่เนาะ เออ ตะคืนนี้เยียะหื้อน่ะ ละอ่อนถ้าจะเมาหลับก็หา ตี 1 ตี 2 มาตี๋ระฆังอะ เจ้าแจ้ง ผมได้ฮับแจ้งจากลูกบ้านน่ะ ไปเยียะอั้นก่า เออ ใผนี่เนาะ เฮาก็ลังบังลูกน้องเฮาน่ะ เออ ขวายมาโทรมาแหมสองสามสาย ญาติโยม โพดเถาะ วันศีลนี่มหาประสิทธิ์จะหูฮ้อนแหมละ เนี่ย คนมันอู้ฮู้เรื่อง แต่ว่าบ่เข้าใจ๋นะ เปิ้นมันถ้าอย่างบ่าน้องนี่มันก็บ่เวลาเนาะ คน 75 ญาติโยมเอ๋ย ละคนบอกก็บ่ใจ้ไปบิณฑบาตในบ้านเนี่ย ดันไปบิณฑบาตป่าซางเนี่ย ญาติโยม เนี่ยมันน่าละอ่อนนะ ถ้าเป๋นละอ่อนรุ่นเดียวนี่เปิ้นเนาะ สุมาเต๊อะ มันตึงบ้องหูเปิ้นเนาะ ละอ่อนขะโยมนี่โดนบ้องหูแน่ มือไฟหรอ อาตมานี่นะ แต่ก่อนนี่ก็นักแกเหมือนกั๋นนะ เพราะฉะนั้นมันบางเรื่องบางประก๋านนี่ต้องปรับ เปิ้นก็ เปิ้นฮ้องว่าช่างกึงผึ้งช่างชักนี่นะ เพราะฉะนั้นเฮาต้องสร้างบารมี เรื่องใดดีก็เอามาอู้มาเอิ้นมาเจริญพร มาจู้จ๋าเพ้อเจ้อนะ เพราะฉะนั้นญาติโยมตี้โทรเข้ามาหาอาตมาภาพก็เหมือนกั๋น ทักทายกั๋นส่วนใดส่วนนึ่ง ถ้าใค่อู้เรื่องส่วนตั๋ว ใค่อู้หั้นอู้นี่ ก็พยายามโทรหาเอาเนาะ บางทีโทรศัพท์เข้ามาคนอื่นเปิ้นตั้งใจ๋ฟัง บางทีบางครั้งบางรายก๋านอาตมาหันโทรศัพท์เป๋น 30 40 สาย มีหยังหาใค่หัวกั๋นก๊อกก๊อกแก๊กแก๊ก ใค่หัวกั๋นเลาะๆ แนะๆ เหียก็มีนะ ซึ่งสื่อเนาะ เวลามันมีค่า โบราณเปิ้นบอกว่าคำพูด เวลา และลูกปืนเนี่ย ออกจากแหล่งเอาคืนไม่ได้นะ เฮาจะถาม โอ้ ไหว้สาเจ้า ต้านมหา วันนี้ธรรมะเข้าใจ๋ดี อนุโมทนาเน่อเจ้า เป๋นร่มโพธิ์ร่มไทรของศรัทธาญาติโยม อันนี้สาธุอนุโมทนา เฮาก็ว่าเองอะ เดี๋ยวโทรเข้ามา ไหว้สาต้านมหาเจ้า เป๋นจาใด เออ อู้หยังฟังหยังนะ ก็บ่ฟังทีนะ ท็อดท็อดแท็ดแท็ด ล็อดล็อดแล็ดแล็ดเนี่ย เออ คราวนี้พยายามฮู้เปิ้นอู้เรื่องอะหยังเนาะ ก็เปิ้นจะได้ถามตอบไปว่าเป๋นจาใดพ่อง วันนี้อู้ธรรมะเป๋นจาใดพ่องนี่นะ เปิ้นก็จะถามไปต๋ามนั้นน่ะ ซ้ำเป๋นบ่เข้าใจ๋ใหญ่อะ อู้โละโละละละ เรื่องอื่นเข้ามาสูนเข้ามา เปิดวิทยุยังนะ เพราะฉะนั้นอาตมาภาพนี้อู้ตรงๆ ญาติโยม น้ำธรรมกำสอนถือว่าเป๋นสัจธรรมความจริง อู้นี่ก็หายนี่นะ บ่ย่ำ บ่สืบต่อนะ ฮู้จักกาลเทศะ ฉลาดในก๋านวางตั๋ว ฉลาดในความเหมาะสมกับบุคคลสถานก๋ารณ์ ดำเนินรายก๋านวิทยุตางสถานี ก็มันเป๋นเวลาเนาะ ธรรมะอันใดตี้เป๋นประโยชน์ก็ทำหื้อมันเกิดเป๋นประโยชน์ส่วนรวมนะ ผู้มีจิตใจ๋หนักแน่นเข้มแข็ง คือจิตใจ๋เบิกบานร่าเริง บ่หวั่นไหวกับอะหยังง่ายๆ มีความเด็ดเดี่ยวกล้าหาญ เข้าใจ๋ความเป๋นไปของจีวิต หากเฮามีบารมีน้อย ปัญหาเรื่องคนจะมีนัก หากเฮามีบารมีนัก ปัญหาเรื่องคนจะมีน้อย เพราะฉะนั้น ยิ่งเป๋นตี้เคารพรัก นี่เป๋นตี้เกรงใจ๋ของคนอื่น ห้าข้อนี้สร้างวันเดียวบ่ได้ ต้องสร้างไปทุกวันสม่ำเสมอ สั่งสมบ่มเพาะ เอาใจ๋ใส่ ก้อยๆ ทำ ก้อยๆ สร้าง ทำหื้อเกิดมีขึ้นในใจ๋ บ่ใจ้สิ่งตี้เหลือวิสัย แต่ต้องตระหนักว่าเฮาทำ ต้องปรับปรุงตั๋วเองว่า เฮายอมรับความชั่วร้ายของเฮาโดยตรงไปตรงมา สิ่งนี้ก็คือก๋านหันกิเลสของตั๋วเอง อย่างบ่ปราณีปรานอม อิจฉาก็หื้อฮู้ว่าอิจฉา ขี้คร้านก็ว่าฮู้ว่าขี้คร้าน หันแก่ตั๋วก็ฮู้ว่าหันแก่ตั๋ว ขี้อวดก็ฮู้ว่าขี้อวด ชอบนินทาคนนั้นคนนี้ เล่าขวัญคนนั้นคนนี้ ชอบเอาข่าวเหนือไปส่งข่าวใต้ ก็ต้องยอมรับว่าเฮาเป๋นคนเช่นนั้นจริง เฮาต้องยอมรับ จะไปปฏิเสธ ขี้ขลาดก็บอกว่าขี้ขลาด เหล่านี้คือสิ่งตี้เฮาต้องผ่อเข้าไปตรงๆ จะทำได้ยากอย่างใด หากจะทำได้ยาก หากไร้ความซื่อสัตยะ จะไปจุตั๋วเก่า เปิ้นบอกว่าเด็กตั๋วเล็กๆ โกหกนั้นน่ารักนะ ผู้ใหญ่โกหกนั้นหน้าด้านนะญาติโยม ท่านผู้ฟังตังหลายนะ เด็กตั๋วเล็กโกหกนั้นน่ารัก โอ้ ลูกใผเนี่ย โอ้ น่าฮักน่าจังนี่แต๊เนี่ย อันนี้ใผเนี่ย โอ้ ป้อเฒ่าป่านนี้มันอู้ไปเรื่อยนี่ อู้ไร้สาระแหะ เปิ้นตึงว่าหื้อเฮาแล้วลอ เนี่ย เด็กโกหกนั้นน่ารัก โกหก โตแล้วโกหกนั้นหน้าด้านนะ เพราะฉะนั้นขณะตี้ทำ ทำได้ง่าย หากเปิดใจ๋ยอมรับกล้าหาญ ก๋านหันความชั่วร้ายของตั๋วเฮาเองนั่นแหละ นับเป๋นความดีชนิดนึ่ง ชนิดเลิศ เพราะมันคือจุดเริ่มต้นของความเปลี่ยนแปลง ดังเฮาหันหลังคาบ้านมีฮูฮั่ว จึงสามารถซ่อมแซมหลังคาหื้อบ้านมีสภาพสมบูรณ์ได้ ใจ๊กั๋นแดดกั๋นฝนได้ต่อไป ผู้คนจ๋ำนวนนักใจ๊เวลาเนิ่นนานกว่าจะเข้าสู่กระบวนก๋านยอมรับตั๋วเก่า บางคนเถิงกับขนาดต้องได้รับบทเรียนยิ่งใหญ่ในชีวิต เปิ้นฮ้องว่าไม่เห็นโลงศพไม่เห็นน้ำ ไม่เห็นโลงศพไม่เห็นน้ำตานะ เพราะฉะนั้น บ่หันส้มบ่หันน้ำลาย มันจึงเป๋นอย่างนั้นน่ะ บางคนเถิงขนาดต้องได้รับบทเรียนเหียก่อน จึงจะฮู้ เปิ้นฮ้องว่าเลือดบ่ออกหัว มันจึงบ่เข้าใจ๋นะ บ่โดนขาบ่ลาย มันจึงบ่ฮู้อ่านกอไก่ขอไข่นี่นะ อย่างอาตมาภาพเป๋น กว่าจะเป๋นเณรแต่ก่อน โอ้ พอขาพอลายสองข้างนี่นะ เปิ้นฮ้องว่าตวายเนาะ ตวาย อันนี้ตั๋วหยัง อา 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 บะ ยะ กะ ก๋าน้อย กะ ก๋าใหญ่นะ ต้องต๋าย กะ ก๋าหลวงนี่ ผสมไม้แถม ไม้นั่นใส่นั่น ไม้นั่นใส่นั่น ต้องอ่านได้ บ่ได้นี่ขาลายอะ ก่อนจะเปลี่ยนบทเรียนก็ต้องเอาไปอู้ ไปท่องหื้อครูบาอาจ๋ารย์ฟังเนาะ อันนี้ตั๋วหยัง อันนี้ตั๋วหยัง เปิ้นก็จะต๋าย ตวายเอาลอ อันนี้ตั๋วหยัง เอาตวายเรียบร้อยแล้วก็ต่อไปก็จะเริ่มแจกไม้ แจกไม้เสร็จก็จะเริ่มผสม เอาเขียนสวดอย่างโวยอ่านไป นะโมเม สัพพะพุทธานัง เนี่ย ตัวติงสาวาระลักขโนนะ ต่อไปก็ราชะโตวา อ่านสวดมนต์นะ เขียนตั๋วเมือง ห้ามเอาตั๋วเมืองมาอ่านนะ ต้องอ่าน ห้ามเอาตั๋วไทยมาอ่าน เอาตั๋วเมืองมาอ่าน ธรรมอานิสงส์บวชก็เหมือนกั๋น เอาตั๋วเมืองมาอ่าน อ่านตวยเขียนตวย จึงจะเข้าใจ๋ อันเนี้ย ครูบาอาจ๋ารย์เปิ้นเคี่ยวเข็ญหื้อเฮา มันตึงบ่ชอบเลย ยิ้วหน้าจนกั๋นนะ ขาลายปู้นน่ะ เอ้า ท่องเฮียขี้ได้บวชมาได้เฒ่าขำวัดนี่ก็บ้า ไอ้พวกก็จะว่าเอ้นะ ครูบาอาจ๋ารย์แต่ก่อนนะ อันนี้ก็ถือว่าเป๋นสิ่งตี้เอาอู้เอิ้นเจริญปอน แต่เจ้าคณะโยมแม่จั๋น จอมใจ๋กับปี้น้องบ้านสันทรายเนาะ ได้มาร่วมทำบุญ ได้ปัจจัยจ๋ำนวน 1,055 บาทเนาะ 1,055 บาท คุณโยม คุณโยมวิชัย โยมพิสมัย อุณตะ บ้านวังมุย ละปูน ร่วมทำบุญแถม 200 กว่าบาท ในก๋านจัดซื้อโรงเย็น ซึ่งทั้งนี้ทั้งนั้นก็จะได้ตั้งก๋องบุญเอาไว้ 650 ก๋องบุญ ก๋องบุญละ 200 บาท อันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมในทิศตังสี่เนาะ ตี้ได้ร่วมกั๋นทำบุญคนละเล็กคนละน้อยมา กิจก๋ารงานบุญจะสำเร็จได้ก็เพราะญาติโยมจ้วยกั๋นสนับสนุนส่งเสริม หมายมีปี้น้องตางเจียงใหม่ ครอบครัวโยมทวี แม่อำพร บุญหมื่น 200 บาทเนาะ ครอบครัวพรหมนัส นะ คุณพรหมนัส เด็กชายณัฐการ นานา 200 บาท โยมแม่จันทา เกหา 200 บาท คุณสุวิทย์ คุณรุจิมาศ มโนกุล 200 บาท ป้อหนานทวี แม่อำพร บุญหมื่น ร่วมกั๋นน้ำก้าไฟ 200 บาท ได้ฮับไว้เป๋นตี้เรียบร้อยเมื่อ 6 โมงตี้ผ่านมา อนุโมทนาโยมรุจิมาศเนาะ ทั้งนี้ทั้งนั้นก็ขออนุโมทนาในบุญกิ๋นบุญตานตี้ต้านตังหลายร่วมกั๋นมาโดยตลอด ทั้งนี้ทั้งนั้นตะวาก็โยมแม่ทองคำ พิวงศ์คำ ก็ร่วมทำบุญมา 200 บาท โยมแม่นั้นแม่นี้ก็ร่วมกั๋นมาเนาะ นางสาวสิริพร กล้าแข็ง ก็ร่วมทำบุญมา 200 บาท ตะวาเป๋นตั๋วแทนโอนมาหื้อเนาะ ได้ฮับไปตี้เรียบร้อย ขออนุโมทนาในบุญตานบุญศีลตี้ต้านตังหลายได้ร่วมกั๋นมา โยมตรองจิต ร่วมทำบุญมา 400 บาท สาธุอนุโมทนาเนาะ บุญตี้ต้านตังหลายได้ร่วมกั๋นมา ตะวาปี้น้องเวียงป่าเป้า หมายมีคุณโยมแม่จีรพันธ์ โมป้อ พร้อมทั้งคณะ ก็มาร่วมทำบุญได้ 2,330 บาทเนาะ 2,330 บาท สาธุอนุโมทนาทุกบาททุกสตางค์เนาะ ตี้ได้ร่วมกั๋น จะได้ตั้งเป๋นก๋องบุญ นิดๆ หน่อยๆ ก็ถือว่าเป๋นส่วนตี้ดี ตี้ต้านตังหลายบ่ละเสี้ยซึ่งวัดจ๊างก๊ำ เมินต้านก็ไปมาหาสู่ ทั้งนี้ทั้งนั้นก็เป๋นส่วนตี้จ้วยกั๋นประคับประคองกั๋นไป วันตี้ 25 นี่ก็งานทำบุญสมโภช อาตมาภาพฮับฎีก๋าจากวัดผาบ่อง ตำบลพระสิงห์ อำเภอเมืองเจียงใหม่ ไปเจริญสวดพระพุทธมนต์ มหาปฐาน ทักษิณานุปทาน อุทิศแก่เจ้าอาวาส อดีตเจ้าอาวาส ผู้บำรุงวัดวา เสื้อวัดเสื้อวา เจ้ากรรมนายเวร ณ วัดผาบ่อง ตำบลพระสิงห์ อำเภอเมืองเจียงใหม่เนาะ เป๋นสมโภชศาลาปฏิบัติธรรมเปิ้น ในฐานะตี้พระนักจัดรายก๋านก็อนุโมทนาเนาะ ค่ำคืนวันนี้อาตมาภาพก็จะได้นำอู้เอิ้นเจริญปอนธรรมะอันเป๋นปฏิภรณ์หื้อญาติโยมเนาะ ก๋านฝึกใจ๋หื้อคลายตุ๊กข์ ป่วยก๋ายอย่าหื้อใจ๋ป่วยตวย ว่าผู้ป่วยระยะไหนก็ต๋ามแต่ บางท่านล้มหมอนนอนเสื่อ นอนเตียง ลุกบ่ได้ จ้วยเหลือตั๋วเองบ่ได้ก็มีเนาะ บางท่านก็ป่วยเป๋นเวลาเมิน จิตใจ๋ก็เกิดความเครียด ความกังวลอย่างแน่นอนว่า โอ้ กูตึงจะต๋ายแน่ กูตึงจะเสี้ยงบุญแน่ ก็จึงจ๋ำเป๋นจะต้องฮู้จักผ่อนคลายตั๋วเองทั้งก๋ายและใจ๋เหียตวยเนาะ เฮามาเถิงขั้นนี้แล้ว มันเป๋นสัจธรรมเนาะญาติโยม ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดอะ ว่าป้อว่าแม่ ว่าผัวว่าเมีย ว่าลูกว่าเต้า ว่าเหลนว่าหลานว่าแหลน อย่างทั้งนั้นน่ะ ถ้าได้นอนแล้วก็ โอ้ นอนแจ้พยาธิว่าอี้เต๊อะเนาะ ต้องยอมรับความเป๋นจริง ว่าตุ๊เจ้าพระเณรมันตึงมีสภาพเดียวกั๋นหมดอะญาติโยมเหย บ่จ๊าก็โวย สิ่งต่างๆ เหล่าเนี้ย โดยเฉพาะผู้ป่วย อาจจะเริ่มระยะแรกๆ สุมาเต๊อะ บางเตื้อก็แข้งหักขาหั้น ตกกา ผะเลิดกา ต้าวกา อะ รถอุบัติเหตุกาเนี่ย แม้กระทั่งอาตมาภาพเองก็เหมือนกั๋น เมื่ออายุ 55 ก็เกือบมรณภาพเหมือนกั๋น รถจนกั๋นปุ้น สันฮิมปิงละปูนปุ้น ดีก็บ่มรณภาพ รถแหลวหมดอะ แว่นต๋าเหลือก้าโครงมัน ก็ยังเป๋นพระมหาประสิทธิ์เหมือนเดิมนะ เพราะฉะนั้น สาธุอนุโมทนา ท่านอาจารย์สวิง สร้อยยานะ โอ้ บ่ปะกั๋นเมิน หันกั๋นในเฟซ อย่างก็แม่บ้านเปิ้นก็อุดมสมบูรณ์แต๊เนาะ หันเปิ้นในเฟซ ติดต๋ามทุกคนตี้เป๋นกัลยาณมิตรเนาะ อู้เถิงคนบ่สบาย ตุ๊เจ้าก็อาพาธ ศรัทธาเจ้าบ้านก็ป่วยเนาะ ซึ่งหมอเปิ้นเอาไปฮักษากายภาพบำบัด บางท่านก็เจาะสมอง บางท่านก็เป๋นโรควูบ โรควาบ อะหยังก็ว่าไปเต๊อะ เพราะอะหยัง เพราะอาหาร อากาศ อารมณ์ อาจมเนาะ บางเตื้อบางครั้งก็โรควูบนี่นะ โรคอันหัวใจ๋วายนี่ก็มีบ่อยญาติโยมเหย เพราะฉะนั้นเฮาต้องระมัดระวัง ต๋อนเมื่อค่ำเมื่อคืนเนี่ย ถวาย เสนอคำอธินะ คำแนะนำว่า บางเตื้อเมื่อคืนเนี่ย เฮาลุกเข้าห้องน้ำถ่ายเบาเนาะ เฮาโดยมากนี่เฮาบ่ค่อยจะดื่มน้ำกั๋นเข้าไปเต้าใดนัก แล้วก็ถ่ายเบา ถ้าเฮาวันใดถ้าเฮาถ่ายเบาสีเหลืองนี่นะ ระวังเนาะ พยายามหื้อฉี่นะ สีใสๆ นะ ดื่มน้ำเยอะๆ น้ำสุกซ้ำดี น้ำสะอาดซ้ำดีนะ เพราะฉะนั้นก๋านฝึกสติ จะฝึกเจริญสติ จึงเป๋นก๋านแพทย์ตางเลือกตางนึ่ง ตี้จ้วยหื้อผู้ป่วยผ่อนคลายความตุ๊กข์ และได้เฮียนฮู้ด้วยตั๋วเองว่า ขณะตี้ป่วยนั่นแหละ เป๋นนาทีทองของชีวิตก็ได้ พระพุทธเจ้าทรงแนะนำวิธีตี้ชีวิตอยู่อย่างมีคุณภาพ แม้ร่างกายเจ็บป่วย ก็พอสรุปได้ว่าบุคคลจื้อว่าเป๋นผู้มีก๋ายก็กระสับกระส่าย และจิตกระสับกระส่ายตวย ปุถุชนผู้บ่เกยฟัง บ่เกยหันพระอริยเจ้าตังหลาย บ่ฉลาดในธรรมของพระอริยเจ้า บ่ได้ฮับก๋านแนะนำในอริยธรรมตังหลาย คนตี้บ่เกยฮู้เรื่องธรรม บ่เกยทำบุญสุนทรทานอย่างยิ่งแล้วเลย เพราะฉะนั้นบางคนนี่นะ โอ้ เนี่ยยังเป๋นกิ๋นได้ไปได้ กิ๋นกิ๋นแอ่วแอ่ว ตะแหลวขึ้นตะแหลวล่องเนาะ เอาละ พอจบเป๋นเย็นอุ่นทำใจ๋บ่ได้ คนตี้มันจะมาเฝ้าเฮานั่นนะ 3 วัน 7 วัน 15 วัน เดือนมันก็เริ่มจะก้ายละ หายก็บ่หายอะ 2 เดือน 3 เดือน ยิ่งบ่ใจ้คนตี้เกยอยู่ตวยกั๋น ยิ่งบ่เป๋นแม่บ้านซ้ำฮ้าย ถ้าบ่ฮักกั๋นแต๊นะ ถ้าเปิ้นฮ้องว่า ถ้าบ่เป๋นหม้อ บ่มีหม้อแก๋งตองนะ โอ้ รายจ่ายมีทุกวันนี่เนาะ ยิ่งล้มหมอนนอนเสื่อ กว่าจะหายหมอก็ยังบ่ฮู้ อยู่โฮงยามาเป๋นเดือน เตียวไปเฝ้าตึงวันนี่นะ คนไข้ล่าต๋ามล่า มันบ่ฮู้ บ่มีโอกาสว่าจะหายหรือไม่ก็บ่ฮู้ ยิ่งได้ฮับความกระทบกระเทือนตางสมองซ้ำฮ้ายเลย สิ่งเหล่าเนี้ยทุกคนมันสามารถเกิดได้หมดญาติโยม อนิจจังไม่เที่ยงนะ ทุกขังไม่ใช่ตัวตนนะ อนิจจะ เปิ้นฮ้องว่าอนิจจตา ทุกขตา อนัตตานะ มันเป๋นเรื่องตี้จ๋ำเป๋นจะต้องยอมฮับ เตรียมตั๋วก่อนต๋ายนั่นแหละ เตรียมก๋ายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง เรื่องเหล่านี้มันเป๋นสัจธรรมตี้ใผก็หนีบ่ปะ เฮาจะบ่ต้องไปมองคนนั้นดีคนนี้ฮ้าย ถ้าเฮาอายุ 50 ไปแล้วนะ ต้องเริ่มละ เริ่มสตาร์ทว่า โอ้ บ่าเดี่ยวนี้ สุมาเต๊อะ กูก็ 50 50 เนี่ย บัณฑิตเปิ้นบอกว่า 3 โมงแล้วนี่หว่า บ่าย 3 โมงแล้วนี่ 50 ปี๋นี่นะ 50 ปี๋บ่ายโมง 60 ปี๋ก็ 4 โมงแล้วเนี่ย 70 ปี๋ก็ 5 โมงแล้วเนี่ย 80 ปี๋ก็ 6 โมงอะ 90 ปี๋ก็ทุ่ม ทุ่มป๋ายนั่นน่ะ เฮาจะเถิงไหนอะ บ่ต้องไปนึกเถิง 1 เถิง 50 นี่ไวขึ้นน่ะ 50 1 เถิง 6 เถิง 100 นี่นะ มันนับลงน่ะ เปิ้นฮ้องว่าขาลงเนาะ ขาลงกับขาขึ้นน่ะ มันจะเหมือนกั๋นลอ คนขาขึ้นนี่ โอ้ ละอ่อนต้าวนี่ปันลุกน่ะ คนเฒ่าคนแก่ คนอายุนักต้าวนี่นานลุกนะญาติโยมเอ๋ย จะไปหื้อได้ล้ม จะไปหื้อได้ต้าว จะไปหื้อได้ผะเลิด จะไปหื้อได้เซเนาะ ลุกจากตี้นอน ถ้านอนเตียงก็ เปิ้นฮ้องว่า พยายามยกตั๋วหื้อได้นั่ง จากในตี้นอนเนี่ยก่อน แล้วก็หย่อน สุมาเต๊อะ หย่อนตี๋นลง ตี๋นซ้ายตี๋นขวา หรือไม่ก็สะดุ้งตื่นมืนต๋าละบ่ ยกมือซ้าย ยกมือขวา ยกแขนตี๋นซ้าย ยกตี๋นขวาขึ้นเนี่ยก่อน แล้วก้อยลุก ก้อย เปิ้นฮ้องก้อยดึงผ้า รื้อผ้ามาไว้ตางข้างด้านซ้ายเนาะ ด้านซ้าย ด้านขวามือ ด้านซ้ายมือเนาะ แล้วก้อยลุกหย่อนแข้งหย่อนขา แล้วก้อยยกมือซ้ายมือขวา แล้วก้อยขยับยกก้นขึ้นยืนนี่ก่ะ หื้อเลือดมันได้หลั่ง เฮานุนักแล้วลอ บางเตื้อบางครั้งนี่ก็ บางเตื้อนี่เฮาผลาดผะเลดลุก ระวัง จะไปจนหัวเตียง จะไปจนเหลี่ยมตู้เนาะ จะไปจนประตู๋ จะไปผะเลิด เฮาจะต้องไปฟั่งไฟฉายเอาไว้ใก้ๆ มือ ยาหอม ยาอม ยาดมนี่นะ ยาอมบ่ต้องเอาไว้ใก้มือ เมื่อคืนเฮาบ่ใจ้ดม บ่ใจ้ได้อมยาหรอก ยาหอม ยาดม ยาหม่องหมู่นี้เอาไว้ใก้ๆ มือหั้น ตี้มันจะดมหื้อเฮาจิตใจ๋เฮาสบายนั่นน่ะ ยาแก้กลิ่นพิษพ่อง ยาจิตใจ๋บ่ดีพ่องนี่นะ สะดุ้งตื่นมืนต๋า ไฟฉาย เอาไว้ใก้ๆ มือเฮาหั้นน่ะ อาตมาทำแล้วนะ ตี้อู้หื้อฟังเนี่ย บ่ใจ้อวดดี บ่ใจ้อวดฮู้ บ่ใจ้เณรสอนสังฆราช บ่ใจ้เอาเป้ามาขายสวนนะญาติโยม มันเป๋นสภาพจริง เพราะอยู่นอนคนเดียวลอ นอนอยู่คนเดียวมาเมินละนะ ถ้าอาก๋านบ่ดีก็บอกหื้อลูกศิษย์มานอนเป๋นคู่ บ่ใจ้กั๋วต๋ายนะ กั๋วป่วยปู๊น ต๋ายมันตึงบ่ใจ้ฮู้เรื่อง ต๋ายมันก็คือบ่มีลมหายใจ๋นั่นแหละ เขาจะเอาแป๋งห้าก็จ้างเขาเต๊อะญาติโยมเหย เพราะฉะนั้นเฮามีครอบครัว มีป้อ มีแม่ มีปี้ มีน้องนะ ต้องระวังเน่อ เพราะฉะนั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันเนี้ยเป๋น เปิ้นฮ้องอนามัยชั้นต้น อาจ๋ารย์สวิงเปิ้นว่าลุกลี้มาปะซะเตื้อ ต้องพยายามโทรศัพท์หากั๋นก่อนเน่อ เพราะฉะนั้นค่ำคืนวันนี้อาตมาภาพ ภายใต้ความมืดมิดแห่งการเดินทางของสรรพชีวิต ในวัฏสงสารเวียนว่ายต๋ายเกิดนี่ญาติโยม แสงสว่างแห่งการตรัสรู้ของพระพุทธเจ้า ปรากฏขึ้นในดวงจิตวิญญาณของเฮาต้านตังหลาย ก็คือความเป๋นผู้รู้ รู้จริงเห็นแจ้งในสิ่งที่เราเป๋นเจ้าภาพ เราเป๋นเจ้าของชีวิตเนาะ เฮามีหน้าตี้ของความเป๋นป้อตี้แต๊ แม่ตี้ถูก ลูกตี้กตัญญู เบื้องแรกเฮาก็มีคุณวุฒิจากก๋านศึกษาร่ำเรียนเขียนอ่าน ข้อเล็กข้อน้อยเนาะ ฮู้ว่า เออ อันใดดี ความฮู้เฮามีเต้าใด เฮาก็ทำไปต๋ามภูมิฮู้ บางท่านก็อาจจะเป๋นประถม บางท่านก็มัธยมต้น มัธยมปลาย บางท่านก็ ป.ตรี ป.โท ป.เอก บางทีบางครั้ง ป.ตรี ป.โท ป.เอก บ่เข้าใจ๋ในอรรถธรรมกำสอน เปิ้นฮ้องว่าศาสนธรรม กำสอนในทางพระพุทธศาสนาเข้าตี้ควร รู้แต่ว่าไม่ลึกเนาะ รู้แต่ว่าไม่ ฮู้ว่า เออ แม่น้ำแม่ทามี แม่น้ำลี้มี แม่น้ำปิงวังยมน่านมี เพราะฉะนั้น แต่ก็บังเอิญว่า เฮาก็บ่ฮู้ บ่เกยลงไปหยั่ง มันจะลึกกา เปิ้นฮ้องว่าสายบัวบ่ความตื้นลึกของแม่น้ำนะ ระยะทางหรือการได้สัมผัสเป็นการหยั่งรู้วิสัยและจริตของแต่ละคน คนเปิ้นบอกว่า 7 เดือน 7 ปี๋ ถึงจะฮู้ความลึกก้นบึ้งของหัวใจ๋แต่ละคน สถานที่ตี้อยู่ตี้อาศัย เปิ้นฮ้องผ่อ 3 เดือน 3 ปี๋ จึงจะเข้าใจ๋ว่ามันจะร้าว มันจะยุบ มันจะแตกอย่างใด อันนี้เป๋นเรื่องของสถานที่บ้านจองหอเฮือน รายการเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันนี้ได้มาถึงช่วงสุดท้าย ก่อนนำรายการจากท่านไปก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนอะ วันพูกนี้ก็มีงานบุญหลายตี้ วัดบ้านปางก็มีสรงน้ำเนาะ วัดหมู่เปิ้ง ตำบลเหมืองจี้ ก็ปอยหลวงวันสุดท้าย วัดบ้านเซ็ง ตำบลบ้านแป้น ก็วันสุดท้ายพระราชทานเพลิงศพ แล้วก็วันพูกนี้วัดหนองเงือก ตำบลแม่แรง เจริญพุทธมนต์ อบรมสมโภชเสนาสนะ ถวายภัตตาหารเพลพระเจ้าพระสงฆ์ แล้วก็วัดปวงสนุก ตำบลบ้านกลาง อำเภอสันป่าตอง ก็ประชุมเพลิงศพหลวงพ่อสมจักรวาโร อาตมาภาพก็จะได้ไปหลายตี้ ออกวัดตั้งแต่ 9 โมงเนาะ ญาติโยมท่านใดมีกุศลเจตนา ใค่ร่วมบุญร่วมกุศลในการจัดซื้อโรงเย็นและทำราชรถ เพื่อเป๋นตี้บรรจุตั้งโรงเย็น เอาไว้ใส่สรีระร่างผู้วายชนม์ เมื่อถึงแก่กรรมการตามกาลสมัย วันตี้ 13 เมษาก็จะทอดผ้าป่า ส่วนตี้นึ่งจัดซื้อโรงเย็น ส่วนตี้สองจัดทำราชรถ เพื่อบรรจุโรงเย็นประดับไว้ในหั้นเลย บ่ได้ยกขึ้นยกลงเนาะ โรงเย็นก็ประมาณ 70,000 รถปะผุเคราะห์พ่นสี ก็คงประมาณไล่ๆ กั๋นนะ ราคามัน ก็ช่างเปิ้นก็จะได้จ้างต่างขอเนาะ เพราะว่ามีรถสองคัน คันนึ่งก็จะได้เสียสละ ยังเป๋นสีแดง ก็จะได้เปลี่ยนสีเป๋นขาวดำ เพื่อเป๋นราชยานพาหนะ ไปสู่สุสานป่าจ๊าบ้านหลังสุดท้ายของชายหญิงอะนะ บ้านตี้เฮาบ่อยากจะไปก็คือบ้านสุดท้ายตี้เฮาจะต้องไป โลกนี้อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นเนาะ 650 ก๋องบุญ ก๋องบุญละ 200 บาท ส่วนร้อยตี้นึ่งก็ซื้อโรงเย็น ส่วนตี้สองก็เอาไปซ่อมรถปะผุเคราะห์พ่นสี จะเป๋นยานนาวาอันประเสริฐนำเฮาต้านตังหลายไปสู่สัมปรายภาวะเมื่อเถิงเวลาอันสมควร รายก๋านเสียงธรรมก่อนหลับต๋ามีหื้อญาติโยมได้ฟังทุกวัน วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ทุ่ม 5 นาทีเถิง 2 ทุ่ม ก่อนทุ่มนี่ก็ 6 โมง 10 นาทีเถิง 1 ทุ่ม ก็เป๋นรายก๋านเสียงธรรมนำสุข มีทุกวันอันนี้นะ เพราะฉะนั้นเว้นไว้แต่ว่าบ่ได้อยู่วัดก็ต้องไปศาสนกิจตี้อื่น อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบเน่อ กึ๊ดจะได้ใค่จะเถิง แป๋งจะเถิงก็โทรศัพท์ทักทายกั๋น ใค่กิ๋นใค่ตาน ใค่ทำหั้นทำนี่ก็ 061 547 6539 061 547 6539 ฟังตางเฟซก็ปริญญาเอกวัดราษฎร์ 2 เนาะ ปริญญาเอกวัดราษฎร์ 2 ฟังตางแอปก็ส่งไปต๋ามตี้อาตมาภาพส่งหื้อ กึ๊ดจะได้ใค่จะเถิงก็ร่วมบุญกั๋นได้ เจริญพรโยมแม่อำพร เจ้า กราบไหว้สาเจ้า บ่ได้หันอู้กับอันท่านมหาเป๋นจักเดือน พอดีอันแม่ส่งอันโอนสตางค์ไปแล้วนะเจ้า ตี้ร่วมกั๋นตะกี้นะกะ เจ้า พอดีแม่ไปอู้นำหื้อหลานนะ แล้วหลานเปิ้นก็เลยห่วงตัวเองนะเจ้า จะโอนมา 1,000 ตะกี้อะ เจ้า แล้วประกาศจื้อไปแล้วเน่อ อ๋อ เจ้า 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 กราบไหว้สาเจ้า สาธุอนุโมทนา ฟัง 96 แหมกำเน่อ จันทร์อังคารพุธเนาะ วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร อนุตตโรปุริสธัมมสารถิ ข้อหกก็มีความแปลให้ฟัง เป็นผู้ฝึกผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัทธา เทวมนุสสานัง ศาสดาสอนสั่งมนุษย์และเทวดา